안녕하세요. 작가 수지원입니다. 너무 오랜만에 이렇게 영상을 올려드리는 것 같아요. 제가 요즘 무척 바빴습니다. 예전에 설명을 드렸겠지만, 제가 영화 준비를 하고 있었거든요. 그런데 참 기쁘게도 김상경 배우님이랑 이선빈 배우님이 캐스팅이 돼서 이제 다음 달이면 영화 촬영에 들어가게 돼요. 여러분들 많은 기대 부탁드릴게요. 자세한 설명은 생략을 하겠습니다. 이 영상은 글쓰기에 대한 영상이니까요. 궁금하시면 제 이름 검색하셔서 기사를 한번 찾아보시는 것도 좋은 방법 같아요. 지금 시간이 새벽 2시 30분입니다. 제가 영화만 있었던 게 아니라 다른 작품도 계약이 좀 많이 밀려 있어서 열심히 집필을 하다 보니까 늦어지는 점은 정말 양해를 부탁드릴게요. 하지만 다른 영상들 있잖아요. 제가 지금까지 찍어 놓은 거. 그것만 열심히 보셔도 글 쓰는 데는 뭐 크게 문제가 되지 않을 거예요. 그래서 제가 당분간 꾸준히 여러분들 질문 올려주시면 그 질문에 대한 답변으로 영상을 만들도록 하겠습니다. 오늘 질문이 있었어요. 꽤 며칠 전에 있었던 질문인데 제가 시간이 없어서 이제야 답변을 해드립니다. 정말 죄송합니다. 앞으로는 답변은 최대한 빨리 올리도록 노력을 하겠습니다. 질문이 있습니다. 만약 1시간짜리 드라마라면 그 시간을 어떻게 맞추어 대본을 써가는 건지 궁금합니다. 그 안에는 처음 시작될 때 주인공들의 대사 없이 지나가는 시간도 있고 대사량을 맞춰 딱 1시간을 채워야 하는 건데 이 점은 어떻게 작가들이 시간을 맞춰 대본을 한 편 완성하는 건가요? 글쎄요. 이게 질문이라고 하기에는 조금 제가 의아한 부분이 있었어요. 작가들은 보통 35페이지에서 40페이지 사이를 씁니다. 11포인트로요. 근데 뭐 대사량이 있지 않아요. 대사가 많은 사람도 있고 적은 사람도 있어요. 대신에 어떻게 분량을 맞추느냐. 영상을 길게 감독님이 하시거나 짧게 하시고 대사로 빨리빨리 넘어가거나 카메라가 1, 2, 3라고 있습니다. 그 1, 2, 3로 그냥 주인공 얼굴 다 잡아서 대사만 계속 치는 것만 찍거나 아니면 걸어가는 장면을 찍고 문을 열고 들어가는 장면을 찍고 그다음 대사를 치는 장면을 찍거나 그렇게 해서 시간 조절을 하는 거죠. 시간 분량이 대부분 오버가 돼요. 한 35페이지 쓰면 대사가 짧아도 돼요. 많아도 되고요. 결국 그걸 편집 과정에서 다 짜 맞춥니다. 그러니까 35페이지 안에 모든 것들을 써주시면 될 것 같아요. 씬은 33씬에서 50씬 안에서 자유롭게 쓰시면 좋을 것 같습니다. 씬이 적다면 당연히 대사는 늘어나야 되고, 씬이 많다면 대사는 짧게 가야겠죠. 그렇게 해서 한 55씬에 35페이지, 뭐 35씬에 35페이지, 그렇게 가도 크게 상관없다는 거예요. 그것만 지켜주시면 알아서 편집하고 알아서 분량 늘립니다. 되게 간단한 문제를 어려워하셨던 것 같아요. 이런 문제들 신경 쓰지 마세요. 이런 문제들 때문에 고민하지 마세요. 일단 쓰시는 게 중요해요. 100페이지 넘어가도 돼요. 50페이지 넘어가도 돼요. 20페이지만 나와도 돼요. 그렇게 쓰고 나서 완성하고 나서 어떻게 분량 늘리고 줄이는지 알려드릴게요. 그런데 잘 생각해 보세요. 여러분, 질문이나 댓글 중에 저 작품 하나 완성했어요 라고 말 나온 사람 한 사람도 없어요. 이 영상을 보시면서 저 작품 완성했습니다. 그 다음 단계가 뭔가요? 라고 말씀 주신 분 한 사람도 없다는 거예요. 왜냐? 완성이 그만큼 힘들어요. 처음이면 더 힘들죠. 그런데 제가 더 가르쳐 드릴 수가 없어요. 다른 드라마 작가들처럼 이건 이렇게 써야 되고 저렇게 써야 되고 뭐 어디 아카데미나 어디 문창과처럼 그렇게 알려드리지 않아요. 왠지 아세요? 여러분들 제가 말하는 대로 쓰잖아요. 여러분들은 소재원의 이류가 돼요. 소재원의 이류로 남고 싶으세요? 이류를 누가 써요? 인류만 써요. 인류가 상품 가치가 있어요. 여러분들의 이야기, 여러분들의 극성은 여러분들이 찾아야 돼요.
드라마의 법칙이란 게 있습니다. 물론 있죠. 1, 2부 안에 많은 것들을 보여줘야 되고 그런 법칙은 분명히 존재해요. 그건 나중 문제라는 거예요. 그 법칙을 끼워 맞추기 위해서 여러분들의 재능을 낭비하지 마시라는 거예요. 여러분들의 재능을 축소하지 마시라는 거예요. 여러분들의 재능은 무한해요. 그렇기 때문에 일단 쓰시라고 제가 말씀을 드리는 이유가 그런 틀에 갇혀서 쓰다 보면 많은 것들을 보여줄 수가 없어요. 많은 것들을 여러분들이 시청자에게 보여드릴 수가 없어요. 독자에게 보여줄 수가 없고 관객에게 보여줄 수가 없어요. 그러니까 자유롭게 쓰세요. 그 자유롭게 쓴 글 안에서 형식을 다듬어 나가는 방향으로 가자는 거예요. 저도 그런 작업 방식을 택하고 있습니다. 일부라는 드라마를 썼어요. 일부. 35페이지에서 한 40페이지 썼다고 칩시다. 한 씬은 70씬을 썼어요. 그 70씬을 쳐내리는 과정을 가져요. 다듬는 과정을 가져요. 저는 분량 생각 안 해요. 무조건 쓰고 봐요. 그래서 재밌는 걸 다시 선별하고 다시 골라내고 해서 1시간짜리 1회 분량을 만듭니다. 영화도 마찬가지고 소설도 마찬가지예요. 소설에서는 분량에 대한 구애는 없죠. 하지만 소설은 가장 어려워요. 정말 끝판왕이에요. 글쓰기의 끝판왕은 소설이다. 그 끝판왕을 깨기 위해서는 정말 힘든 과정들이 많이 있습니다. 저는 소설가로 시작해서 다행히도 극본이나 뭐 시나리오가 조금 쉽다고 느껴지긴 해요. 뭐 이건 사람마다 또 달라요. 어떤 사람은 소설이 어렵고 어떤 사람은 소설이 쉽고 극본이 어렵고 그럴 수도 있지만 제 개인적으로는 소설은 끝판왕이에요. 그렇기 때문에 저는 사람들에게 항상 얘기하는 건 소설을 한번 써봐라. 그런 다음에 극본으로 넘어가면 어느 정도 지문이나 문장, 지문이나 그 대사 쓰는 방식이 굉장히 좀 더 자유롭고 폭넓어질 것이라고 얘기는 합니다. 이런 방법도 괜찮아요. 소설로 한번 쫙 풀어내보세요. 그런 다음에 그 소설을 극본으로 만드는 연습도 한번 해보신 것도 좋아요. 소설로 풀어낸 다음에 극본을 쓰잖아요. 더 이야기가 튼튼해져요. 이별이 떠났다를 제가 그렇게 썼잖아요. 그리고 저는 소설을 원작으로, 제 소설을 원작으로 하는 작품을 쓰는 걸 되게 좋아합니다. 굉장히 선호해요. 왜냐? 탄탄한 스토리를 이미 갖고 있기 때문에 거기서 다듬어서 극본을 다시 만들 수가 있거든요. 여러분도 그런 거 한번 도전해 보시는 건 어때요? 그렇게 해서 쓰시면 좀 더 수월할 수도 있는데. 이건 제 개인적인 생각이지만 추천 한번 드리고 싶어서 이렇게 말씀드리는 거니까 여러분도 한번 시도해 보시길 부탁드릴게요. 아, 제가 요즘 진짜 힘들어서 목소리도 잠기고, 지금 피부도 안 좋고 많이 초췌한데 양해해 주세요. 이해해 주시고요. 그 작품에 좀 많이 지쳐 있어서 그래요. 하지만 작품에 온 힘을 다하고 있습니다. 많이 기대해 주시길 부탁드릴게요. 여러분, 이번 영상에 대한 댓글에 질문 많이 남겨주시고요. 그리고 제가 좀 주저주저하는 이야기들도 영상에 좀 많이 담을게요. 이런 뭐 수업 같은 분위기라고 해야 하나? 이런 걸로는 많은 소통을 할 수가 없잖아요. 그래서 뭐 제 인생 얘기나 뭐 다른 것들도 이렇게 올려드릴 테니까 어찌 보면은 제가 스트레스 풀기 위한 지필에 대한 스트레스를 풀기 위한 하나의 방법일 수도 있지만 여러분들도 좀 공감해 주셨으면 하는 바람으로 다른 여러 이야기들도 한번 올려드리도록 노력을 하겠습니다. 오늘 영상 편집이 없을 것 같아요. 제가 급하게 답변에 대한 걸 올려드려야 되고요. 제가 지금 편집할 수 있는 시간이 조금 촉박한 것 같아요. 지금 오늘도 이제 나를 좀 세야 되거든요. 작품 때문에. 여러분 정말 죄송합니다. 쓸데없는 얘기 많았다고 생각하시면 따끔하게 댓글에 질책해 주시고요. 하지만 저 정말 최소한 노력을 해서 하고 있으니까 좀 깊은 양해와 넓은 이해로 좀 많이 봐주세요. 고맙습니다. 오늘도 행복한 저녁, 행복한 아침 맞이하시길 바라겠습니다.